އޮޑިޓަރ ޖެނެރަލް މަގާމްގަ ނިޔާޒް އިބްރާހިމް ހުންނެވިއިރު ނެރުއްވި މޯލްޑިވްސް މާކެޓިން އެންޑް ޕަބްލިކް ރިލޭޝަންސް ކޯޕަރޭޝަން، އެމްއެމްޕީއާރްސީގެ 2014 ވަނަ އަހަރުގެ އޮޑިޓް ރިޕޯޓާ ގުޅިގެން އެއްވެސް ފިޔަވަޅެއް އަޅާފާ ނުވާ ސަބަބު އާއްމުކޮށްދިނުމަށް ޓްރާންސްޕޭރެންސީ މޯލްޑިވްސްއިން އެންޓި ކޮރަޕްޝަން ކޮމިޝަން، އޭސީސީގަ އެދިއްޖެ. ހޮނިހިރު ދުވަހުގެ ރޭ ދަންވަރު ވަގުތެއްގަ މާލޭގަ ކުރި ބޮޑު ވައްކަމާ ގުޅިގެން ބައެއް ގޭގެއަށް ފުލުހުން ވަދެ ބަލާ ފާސްކުރަން ފަށައިފި. ދިވެހިރާއްޖޭގަ ދީނީ ގޮތުން ޚިޔާލު ތަފާތުވުން އުފެދޭ ކަންކަމުގަ ސަރުކާރަށާ ދިވެހި ރައްޔިތުންނަށް ދީނީ ފަތުވާ ފޯރުކޮށްދިނުމަށާ ފިގުހީ މައްސަލަތަކުގެ ދިރާސާކޮށް އެކަންކަމާ ގުޅޭ ދީނީ ފަތުވާ ދިނުމަށްޓަކާ އިސްލާމީ ފަތުވާދޭ އެންމެ މަތީ މަޖްލިސްގެ ނަމުގަ އިދާރާއެއް އުފެދުމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރި ބިލް ރައީސުލްޖުމްހޫރިއްޔާ ޢަބްދުﷲ ޔާމީން ތަސްދީޤު ކުރައްވައިފި. ރާއްޖެއިން މިއަހަރު މީހުން ޙައްޖަށް ގެންދިއުމުގެ ހުއްދަ ފަސް ކުންފުންޏަކަށް ދީފި. އިސްލާމިކް މިނިސްޓްރީން އާދިއްތަ ދުވަހު ކޮށްފައިވާ އިޢުލާންގައި ވަނީ އެ މިނިސްޓްރީން ހުއްދަ ދީފައިވާ ފަސް ކުންފުންޏަކީ ޒައި ޙައްޖު ގްރޫޕް ޕްރައިވެޓް ލިމިޓެޑާ، އެކްރޯ ޕްރައިވެޓް ލިމިޓެޑާ، އަލް ޙަރަމައިން ޙައްޖު އެންޑް ޢުމްރާ ކޮމްޕެނީ ޕްރައިވެޓް ލިމިޓެޑް އަދި ސިސިލްފަރް ޙައްޖު އެންޑް ޢުމްރާ ގްރޫޕް ޕްރައިވެޓް ލިމިޓެޑް ކަމަށް.